ตุ๊ลุงได้นำเอาธรรมปื้นบ้านล้านนาธรรมเมืองมาเตสน์หื้อญาติโยมตังหลาย เพราะรายก๋านก็คือรายก๋านมรดกธรรมกำเมือง เป๋นก๋านอนุรักษ์ภาษาปื้นบ้าน ภาษาท้องถิ่นเฮาตวย แล้วก็เป๋นก๋านตี้เผยแผ่น้ำธรรมกำสอนแบบปื้นบ้านล้านนา ตะกี้ก็อาจ๋ารย์พระครูก็เตสน์จบไป เป๋นธรรมเมืองเหมือนกั๋น ก็ฟังกั๋นไปอย่างตี้ได้บอกไปเนาะ พระธรรมเตสนา บ่ว่าจะเป๋นธรรมะแบบปื้นเมือง บ่ว่าจะเป๋นธรรมะแบบบรรยาย หรือว่าจะเป๋นรายก๋านใดๆ ล้วนแล้วแต่เป๋นธรรมะกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หรือจะเป๋นหลักธรรมกำสอนของนักปราชญ์ราชบัณฑิตครูบาอาจ๋ารย์ ตี้นักจัดรายก๋านทุกรายก๋านได้นำมาเผยแพร่ มานำเสนอหื้อกับป้อออกแม่ออกศรัทธานาบุญเฮาได้ฟังแล้วนำไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เลือกสรรเอาอันไหนตี้หันว่าเข้ากับตั๋วเก่า อันไหนตี้หันว่ามีประโยชน์ก็เก็บเอาไป อันไหนตี้มันบ่มีประโยชน์นะ มันบ่มีประโยชน์ก็เอาละเอาทิ้งขว้างไป อย่างเฮากิ๋นข้าวกิ๋นน้ำก็เลือกเอาอาหารตี้เฮามักก็กิ๋นนักหน้อย ตี้บ่มักก็กิ๋นปอประทังไป เพราะนั้นก็ฝากไว้กับทุกท่านเนาะ จันตะฟองสมุทร อารัมภบทเบื้องต้นผูกนึ่งจบไป มาเถิงยังผูกตี้สอง ตี้ได้เตสน์จบไป แต่ว่าได้มาเกิ่งนึ่งยังบ่จบเตื้อ วันนี้ก็จะได้ต่อหื้อญาติโยมตังหลาย ก็ในต๋อนนี้ตางสามาวดี อันเป๋นลูกสาวของป้อพญาสิริมิถิราช หรือแม่พญาสลีปิมปา ดังตี้ได้กล่าวแต่ต้นว่าบ้านเมือง ป้อฮักสามาวดีเพราะเป๋นลูกสาวคนเดียว ถ้ากำบ้านเฮาเปิ้นฮ้องว่าขาง จาวบ้านจาวเมืองลูกสาว ลูกเต้าพญาอำมาตย์มาขอก็บ่หื้อ แป๋งบ้านแป๋งเจาะแป๋งห้องหอหื้ออยู่อย่างดี มีนางนาฏสนมกำนันปรนนิบัติฮับใจ๊ แต่ว่านางสามาวดีหรือว่านางสาวสามาวดีก็มากึ๊ดว่า โอ้ ป้อก็แก่เฒ่าไป ป่านป้อเฮาซ้ำเป๋นลูกคนเดียว แล้วก็อนาคตก๋านไปหน้าเกิดมีหยังขึ้นโล ใผจะมาดูแล ใผจะมาจ้วยปกครองบ้านปกครองเมือง ลูกก็บ่มี นางก็ได้เกิดใค่ได้ลูก ก็เลยตั้งจิตอธิษฐาน ขอสุมาอภัยเนาะ อากาศไม่เป๋นใจ๋ กระแอมกระไอออกไป สุมาอภัยตวย นางก็เลยตั้งจิตอธิษฐานประพฤติวัตรปฏิบัติธรรม จ๋ำศีลกิ๋นตาน แล้วก็ตั้งความหวังตั้งจิตอธิษฐาน ขอหื้อมีผู้มีบุญมาปฏิสนธิ หรือว่ามาอยู่ในต๊องในครรภ์มาเกิดเป๋นลูก ตั้งจิตตั้งใจ๋อธิษฐานประพฤติวัตรปฏิบัติธรรมไป ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า เนี่ยแหละญาติโยมตังหลาย ผู้มีบุญ บุญจะหนุนนำ บุญจะก๊ำจู เวลาเยียะอะหยังไปเนี่ย สังเกตผ่อ เตื้อมันจะติดขัด มันก็มีเยื่องมาแก้ไขหื้อปลอดโปร่งโล่งสบาย เตื้อมันจะมีปัญหาก็สามารถคลี่คลายได้ เนี่ย โดยบุญญาบารมีตี้เฮากระทำมา สามาวดีก็เช่นเดียวกั๋น ใค่ได้ลูก แต่บ่มีผัวนะ เปิ้นใค่ได้ลูก ก็เลยใจ๊บุญน่ะ ตั้งจิตอธิษฐานเอา ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้าว่า โอ้ พระราชอาสน์แต้นประทับแต้นนั่ง ปกติมันจะอ่อนจะนุ่ม แต่วันนี้เป๋นจะได้ว่าแข็งกระเดิก บ่อ่อนบ่นิ่มบ่นุ่มเหมือนเมื่อเตื้อ มันจะต้องมีอะหยังเกิดขึ้นกะ ก็เข้าฌานผ่อตังบนสรวงสวรรค์จั๊นฟ้าก็บ่มีหยัง ก็เลยลองผ่อตังลุ่มเมืองมนุษย์ลอ มีอะหยัง ส่องทิพเนตรส่องญาณดู โอ้ ก็ฮู้ว่าสามาวดีนางผู้มีบุญ ใค่ได้ลูก ใค่ได้ลูกไปจ้วยเหลือ ผู้มีบุญไปจ้วยสงเคราะห์ ก็เลยตรวจสอบดูว่าเทพบุตรผู้มีบุญองค์ไหนองค์ใดตี้จะสิ้นบุญจากสรวงสวรรค์ ตี้จะต้องได้ไปเกิด ก็หันโพธิสัตว์เจ้า ผู้มีบุญตี้จะต้องลงไปเกิด ก็ไปนิมนต์หรือว่าไปขอว่า เออ ต้านเจ้า บัดนี้ก็สิ่งอันเป๋นทิพย์ประจ๋ำก๋ายได้เศร้าหมอง บ่งบอกว่าต้านจะหมดบุญบนสรวงสวรรค์ละ จะต้องลงไปจุติไปเกิดในโลกมนุษย์เนาะ ไปโผดไปผายบนโลกมนุษย์ ก็เลยอาราธนาโพธิสัตว์เจ้าเปื้อลงมาจุติในต๊องในครรภ์ของสามาวดี โพธิสัตว์เจ้าก็ฮับกำนิมนต์ นี่ฮับกำตี้บอกตี้ขอขององค์อมรินทร์พระอินทร์เจ้าฟ้า แล้วก็จากนั้นก็จุติมา ก็ลงมาจุติในต๊องในครรภ์ของสามาวดี สามาวดีก็ฮู้ได้ว่า โอ้ บุญเฮาสำเร็จละ ความประสงค์ของเฮาสำเร็จละ ฮู้สึกว่าคงจะมีผู้มีบุญมีหยังฮะ หยังมาปฏิสนธิในต๊องเฮานี่ แล้วก็ประกอบกับนางได้เกิดนิมิตได้ฝันหันขึ้น ฝันว่า โอ้ มีจ๊างเผือกตั๋วนึ่งมา นางก็ไปก๋ำเอาแงเอาหยังจ๊าง แล้วก็ฮู้ได้ว่า เออ คงจะมีลูกมีเต้าสมปรารถนาละ เรื่องราวของจันตะฟองสมุทรจะเป๋นจาใด ก็เจิญญาติโยมศรัทธานาบุญเน่อ ติดต๋ามฮับฟังพระธรรมเตสนาในผูกตี้สอง ต๋อนตี้สอง เป๋นลำดับไป ปี้น้องญาติโยมคลื่นสีขาวก็เช่นเดียวกั๋นเน่อ เถิงแม้นเฮาจะปะกั๋นก้าวันปุ๊ด แต่ว่าตุ๊ลุงก็พยายามเอาเรื่องราวปะติดปะต่ออู้จ๋าหื้อฟังกั๋นฮู้เรื่องตวย เจิญติดต๋ามฮับฟัง จันตะฟองสมุทรในผูกตี้สอง ต๋อนตี้สอง ปางเมื่อโพธิสัตว์เจ้าได้ลงมาจุติในต๊องของสามาวดี เรื่องราวจะเป๋นจาใดติดต๋ามฮับฟังไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้เข้านั่งดาฟัง จุ่งปากั๋นจ๋ำจื้อไว้ ฮักษาเอาหื้อได้ยังศีลห้าประก๋าน เปื้อเป๋นหนตางเส้นใหญ่เตียวเข้าสู่ไก๋ตางดี กันปารมีแก่กล้าจักไหว้หน้าสู่เนรปานแลนา ตะโต ปัฏฐายะ ตังแต่นั้นไป ไปหน้านางนรสามาวดี อันคัพภะมีในต๊องก็เป๋นขี้ยองหมองไป ผิวพรรณตี้เปล่งใสก็เหลืองหม่นเศร้า หน้าเปิดยาวบ่มีสะหลี ส่วนต๊องก็ปีใหญ่ออก นางก็ก้อยอุ้มหอบฮักษาครรภ์อยู่บนหอจันทร์ ปราสาทฝูงหมู่นางนาฏสนม กันเขาหันก็ยินหลาก เขาจึ่งออกปากเจียรจาว่านางสาว นางสามาวดี ลูกไท้พระองค์ใหญ่ราชา มาหันผิดต๋าแต๊ไส้ นางบ่ได้มีผัว สันใดว่ามีเนื้อตั๋วเหลืองหลาก ต๊องนางหากใหญ่โต ลางมีใผสักผู้มาฮ่วมอยู่เตียงนอน มาเลี้ยงหมอนแอมข้าง หากมี หากมีลูกพระเจ้าจ๊างต๋นใด มีมนต์ใจ๋วิเศษใจ๊โดยฤทธิ์เดชมหา ยินสังกาแต๊เล่า ฝูงนางหน่อเนาสงสัย ก็ปากั๋นปราศรัยสะเซ้า ว่าควรไปไหว้ต้านเจ้าราจา กันเขาปึกษากั๋นแล้วก็ไปกราบเต๊าต๋นแก้วสิริมิถิราจา ว่าข้าแด่พระราจาเป๋นเจ้า อันอยู่เหนือเกล้าเจ้าเมือง มียศเหลืองเต๊าโอฟ้า ฝูงข้าน้อยหันสังกา ยังราชธิดาลูกเต๊า หน้าเปิดแย้วผ่อมเหลือง ผิวพรรณบ่เหมือนแต่ก่อน ต้องนางหย่อนปุ่มป่อง ปุ่มป่อง บ่หันจายใดมานอนแอมข้างกับลูกพระเจ้าจ๊างราจา จักว่ามาเดิกดื่นลุกตี้อื่นมาหา ใจ๊เวทมนต์คาถาลอยล่องเข้าตางหน้าป่องเบงจร ฝูงข้านอนพกผ่อก็บ่หันแต๊หน่อจายใดมาสังกาใจ๊แต๊เล่า จึงมาทูลต้านเต๊าเป๋นเจ้าแลนา อะถะกาเล ในกาละนั้นพระเจืองจันทร์ราจาต๋นเป๋นพญายศใหญ่ กันฮู้แจ้งไขว้จากนางใน มีหอดละไทยเต้นทะถาบ ต๋าเหลื่อมมามาบตกใจ๋ จึงเรียกนางในก่อมใจ๊ว่า มึงอย่าได้จ๊านานไป เรียกนางนงคราญบนหอปราสาท อันเป๋นลูกแก้วราชของกู หื้อขันมันมาจูขับไว้ กันนางก่อมใจ๊ฮู้ความ สองตี๋นยันหกแล่นไปหานางแก้วแก่นไท้จันตะสามายกมือสารีบเร่งว่าอาจญา ว่าอาจญาเน้นมาหาหื้อธิดาน้อยนาถ ไปไหว้กราบป้อพญา อย่ารอราเนิ่นจ๊า ต้านอยู่ท่ากองหาง กันว่านางจันตะสามาฮู้แล้ว นางหน่อแก้วก็ยาตราไปสู่ผังกาปราสาทแล้วก้มกราบวันตา ซึ่งป้อพญาสิริมิถิราชว่า ป้อพญาใจ๊นางนาฏสนม อันอยู่กรมในปราสาท ไปเรียกลูกน้อยนาฏหื้อมาหา ป้อมีสังจาใคร่ฮู้ แล้วก็นั่งอยู่แตบปะตาตี้นั้นนา พญาสิริมิถิราชหันลูกน้อยนาฏผิดหูผิดต๋า จึงไขวาจากล่าวถ้อยว่า ลูกน้อยสั่งมาเปิดมาเหลือง เนื้อตั๋วผอมผิดแบบเบา หรือว่าลูกเต้าเป๋นสังจา พ่อกาญาบ่เหมือนเก่า กาว่าลูกเต้าบ่สบาย เปียธิใดมาหนีบแน่น หรือว่าลูกเล่นกับใผ เอาจู้ไว้ในปราสาท มันเป๋นจายกระหยาบมาจากเมืองใด หรือว่าลูกเต้าเมืองไก๋ มีฤทธิ์เดชใจ๊โดยเวทมนต์คาถา เหาะเหินมาตางอากาศ กาว่าลูกไพร่ราชคนใด ลูกจงไขกล่าวอู้ หื้อป้อได้ฮู้ต๋ามราย ตี้นั้นนางนงไวน้อยนาฏก็ยอมือกราบปะตา ว่าป้อพญาเป๋นเจ้า ข้าลูกเต้าบ่เป๋นสัง เปียธิบ่บังเกิดกับก๋ายาเลิศสันใด บ่มีจายใดแดนไก๋และใก้ ตังลูกไพร่และเต๊าพญา บ่มีใผมานอนแอมข้าง บ่มีใผมาเป๋นจู๊เรียงหมอน ลูกบ่ได้เอาจายใด มาเป๋นกู้เต้านอนอยู่กับนางใน ลูกเต้ากึ๊ดใจ๋ไปนา กลัวเมืองเฮาจักถอยจ๊า บ่มีใผสืบแตน ป้อก็โรยแรงแก่เฒ่า กลัวเมืองอื่นมาผาบเตจิง จักหาใผเปิ้งปิงบ่ได้ ลูกจึงได้สมาตานเอายังศีลฮักษา เป๋นอาจิณบ่ได้ขาดลวด มีลูกน้อยนาฏในครรภ์เกือบ 10 เดือน กั๋นตันมาฮอด จักหันลูกน้อยยอดแปงเมือง ได้สืบแตนพระบุญเรืองต๋นปู่ไพร่ฟ้า จักอยู่สวัสดี ตี้นั้นพญาสิริมิตรธิราชก็กล่าวตวาดเสียงดังว่า กูบ่เกยหัน สักเตื้อ ใผไหนจักเจื้อมึงนาง ฮักษาศีลแล้วมีต๊องครรภ์ เกิดในต๊องใผบ่ห่อนจักฟัง มึงสั่งมาง้าวใบ้ เป๋นลูกพญาใหญ่กลัวกรรม กูสั่งมาอะ กูสั่งมาอาย หื้อไพร่ราชเขาก็หากจักเล่า นาจ๋าขวัญเสียวงศ์วรรณ ตระกูลยศศักดิ์หากเสื่อมคลาย มึงสั่งบ่อาย หื้อหมู่ไพร่ราช ฮักษาศีลแล้วหากมีครรภ์ หูเต้าจ๊างใผบ่ฟังเจื้อนา ฝูงไพร่ฟ้าเขาหากนินตา ว่าลูกพญามีจู๊ เผื่อกูฮู้ปอมันแลนา อะถะกาเล ในกาละยามนั้น พระเจืองจันทร์สิริมิตรธิราชา ก็เรียกคนหาญมา มวลหมู่ว่าสูจุ่งไปค้นกอยหาต๋ามตี้ในผังกาปราสาท ว่าใผบังอาจมา อยู่ในปราสาทนั้นจา กันได้ตั๋วหื้อลากคอมาหยาบจ๊า กูจักเข่นฆ่าโดยดาบคมพาย กันปวกคนหาญฮู้แล้ว เขาก็รีบผ่านแผ้วไปหา ยังผังกาปราสาทตี้นางแก้วราชอยู่ตึงวัน เขาก็ผายผันเซาะสอด ก็บ่หันยอดใจ๋ใด บ่มีใผสักผู้ว่าจักเป๋นจู๊แก่ญิงนาง มีใจ๋จ๋างอิดอ่อน เซาะหาตั๋วบ่อนผังกา ลวดปิ๊กมาไหว้กราบ บอกเต้าราชทราบจุประก๋าน พญาก็อัศจรรย์ใจ๋แต่เล่า ว่าลูกเต้าฮักษาศีลเป๋นอาจิณบ่เสด จะได้ว่าเกิดอาเพศมีครรภ์ หรือว่าจักมีสัง เป๋นเหตุเกิดอาเพศแก่บ้านเมืองจะรุ่งเรือง หรือว่าตกต่ำจ๊าแก่ไพร่ฟ้า คนในพญาสงสัยบ่แล้ว จึงเรียกพวกแก้วต่างต๋า หื้อไปเรียกหมอโหรามาเฝ้า อันเป๋นหมอแก่เก่าโบราณปโรหิตา จื้อว่ากิจจเสนาผู้เฒ่า มันเกิดมาฮ่วมหน่อพระพุทธเจ้าตุ๊กปาง เกิดมาค่ำสมปานตุ๊กจาติ กั๋นกิจจเสนาผู้ใจ๋บาปมาแผว พญาก็เล่านาวแนวหื้อฟัง ตุ๊กสิ่งว่าลูกแก้วญิงจันตะสามา อันเป๋อันอยู่พังกาปราสาท ได้ฮักษาศีลขะ กิ๋นบ่ขาดหมดใส เป๋นสันใดว่ามีต้อง จักเป๋นเหตุขัดข้องสันใด บ่ยินใผในว่าสักเตื้อ หื้อหมอเฒ่าลงเมื่อตวายดู จักมีศัตรูกาว่าเจริญไปหน้า กับหมู่ไพร่ฟ้าประจา ขอหมอดูต๋ามหา หื้อใคว่จักเป๋นเหตุได้สันใด จักเป๋นภัยกาว่าเป๋นโต้ษ จักมีโจคหรือว่าเป๋นมงคล ขอหื้อหมอหนกิจขาด จักเป๋นเหตุสันใด ส่วนปุโรหิตาผู้ใจ๋บาป มันคิดคาดเดาไปว่าลูกใส่ใจ๋ มหาราชจักเกิดนั้นเนืองวิราช ความวิปลาสนานาจักเกิดมีมาบ่น้อย ขอพระยอดสอยพิจารณา ตี้นั้นพญาสิริมิถิราชก็โอกาสตรัสถาม ปุโรหิตาจารย์ผู้เฒ่าใจ๋บาปเศร้าอธรรม ว่าเฮาจักกระตำสันใดเล่า จักหื้อป๊นจากความโศกเศร้าหมองขี หื้อไพร่ไตได้อยู่ดีบ่ลำบาก ตี้นั้นเฒ่าใจ๋หยาบปาลา จึงยกมือสาใส่เกล้าว่านางหน่อเนาสามาวดี เป๋นกาลกิณีเกี่ยวข้อง บ่มีผัวซ้ำว่ามีต้องหากผิดเมือง สมควรพระบุญเรืองขับไล่ใส่แปใหญ่ล่องกงกา ตี้นั้นพระราชา จึงตรัสว่าลูกเฮานี้นา เฮาก็ฮักยิ่ง กลัวจักม้วยมิ่งเมือมอน เฮาจักหื้อไปอยู่ต๋ามดอยบ้านนอก เปื้อหื้อป๊นขอดดอนทราย เปื้อหื้อป๊นขอดอันตราย ส่วนปู่ผีพายได้ยินพญากล่าวบอกว่าจักหื้อไปอยู่บ้านนอก มันก็ซ้ำมาอู้อาสอกกอกหลายอัน ว่าจักหื้อนางแก่นจันทร์ไปอยู่บ้านนอกตี้ด่านขอกแดนไก๋ กลัวเป๋นภัยแก่ไพร่ฟ้า จักเป๋นตุ๊กข์ไปนาฉิบหาย ก๋านเอาใส่แปไหล ก็หมดขอดตังบ้านนอกในเมืองแลนา ตี้นั้นพญาสิริมิถิราชก็บ่อาจขืนกำ กับเฒ่าใจ๋ดำแก่นกล้า ยิ่งหื้อพวกกล้าคนใน หื้อไปแป๋งแปไว้บ่จ๊า แล้วขนเสื้อผ้าครัวใบ ของอันใดเก่าเกื้อ คือเสื้อผ้าของนาง ข้าวป๋าอาหารพร้อมไขว่ เสื่อหมอนใส่ในแป ตังผ้าไหมและผ้าแพรตี้นางเกยนุ่ง ตังผ้ามุ้งสะลีนอน ตังหมอนอิงและผ้าห่ม สิ่งของใดตี้นางเกยทะลง ก็ขนไปหื้อเสี้ยงหื้อหมด เลี้ยนเกลี้ยงบ่เหลือสัง ก๋านเขาเกียมดาพร้อมไขว่ พญาเจ้าก็หื้อเอานางหน่อไท้สาวจี๋ คือจันตะสามาวดี น้อยอ่อนไปสู่บ่อนในแปแล้ว เขาก็ยู้ทะเลล่องน้ำ ก็มีวันนั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา อะหะ สัตถา สัพพัญญู พระพุทธเจ้าเอาอันเล่าจาติเก่าตี้เป๋นมา ว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นมีศีลใสวิเศษ ปางเมื่อพระตถาคตะได้เดิมเตสน์ในวัฏสงสาร แม้ปามาณบ่ตันเกิด เตวทัตลวดขับจ๋ำเอาใส่แปไหลล่องน้ำ เพราะกรรมเก่าติดต๋ามซ้ำตวยมา ในปางคราวครา เมินนักแก่ พระตถาคตะได้เวียนเว่ในวัฏสงสาร เปิงเมินนานแต๊ใส่ พระตถาคตะได้เกิดมา ก๋ำลังเป๋นเด็กขาอ่อนน้อย ยังบ่ฮู้ถี่ถ้อยกำคน ได้ฮับตุ๊กข์แก่ตั๋วบา ได้ ยังบ่ฮู้ถี่ถ้อยกำคน ได้ไปยับเอาตุ๊กแก่ตั๋วใหญ่ใส่แปไหลน้ำกงกา ได้ 2 วันมาครบไขว่ แปก็ได้ไปจอดฝั่งกงกา ตุ๊กแก่แม่มันก็ออกจากน้ำ ได้มีจีวิตไว้สวัสดีแลนา ดูราภิกขุตังหลายมวลหมู่ ถ้าอันอยู่ ถ้ากรรมมีอยู่ติดต๋น แม่นเกิดเป๋นคนมาแสนจาติ มันก็หากบ่หนีหาย ติดต๋ามตวยไปตุ๊กจาติ จักอยู่ปราสาทหอใจ๋ เถิงจักขุดอุโมงค์ต่ออยู่ อุโมงค์อยู่ในติดแน่น มันก็บ่เว้นคนใด บรรดาสัตว์ตังหลายโลกลา อันผิดแผ่หน้าเตียวจร ในสังสารกรกว้างใหญ่เมา ย่อมจักได้เสวยผลสุขและตุ๊กข์ อันปะปนกั๋นอยู่ ก็หากมีอยู่ในหมู่สัตว์และคน ยามใดบุญหื้อผลก็จมจืน ความตุ๊กข์อย่างอื่นก็หายไป มีแต่สุขสำราญใจ๋ เบิกอา เหมือนอยู่จันทร์ฟ้าวิมานค่ำ ยามใดอกุศลกรรมวิบาก เถิงกาละหากหื้อผล ก็ได้ฮับความตุ๊กข์จ๋นหมาดไหม้ เหมือนดังนางนาฏไทย จันตะสมา ลูกเสนา จันตะเสนา ถูกเสนาผู้ใหญ่ จะได้ขนาบขับจ๋ำเอาใส่แปไหลล่องน้ำ ตุ๊กข์ยากลำหลายประก๋านก็มีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา จันตะฟองสมุทรผูกถ้วนตี้สอง ก็บังคมสมเร็จเสด็จ จันตะฟองสมุทร ลำดับลำดาเถิงผูกตี้สอง ต๋อนตี้สอง ก็ในต๋อนนี้ สามาวดี หลังจากตี้ผู้มีบุญโพธิสัตว์เจ้ามาจุติอยู่ในต๊องในครรภ์ มีต๊องมีไส้ขึ้นมาละ ต๊องก็ป่งก็มาน เป๋นตี้สงสัยของเหล่าข้าทาสบริพารตี้เฝ้าถวายความสะดวก หมู่นางสนมกำนัลบ่หันว่า โอ้ พระแม่เจ้าสามาวดี อยู่ประพฤติปฏิบัติศีลปฏิบัติธรรมแต๊ๆ จะได้ว่าตั๋วยังเปิดเหลืองไป ป๋ายปอต๊องก็ตึงก็มานขึ้นมา ก็เลยนำความนี้ไปกราบทูลป้อพญาสิริมิถิราช ป้อพญาก็สงสัย เอ้า มันเป๋นไปได้จาใด สูลองไปเอา ไปเจิญลูกสาวข้ามาโล เอามาสู่ท้องพระโรงนี่ หมู่นางสนมกำนัลก็ไปกราบทูลหื้อสามาวดีฮู้ว่าป้อพญาต้องก๋านปบ สามาวดีได้ฮู้จาอั้นก็มาเฝ้าป้อตี้ท้องพระโรง มาเถิงก็มากราบปาตา มากราบตี๋นป้อ จากนั้นป้อก็เริ่มถามว่า เออ ลูกเป๋นจาใด เจ็บไข้ได้ป่วยหยังจา ตั๋วเนื้อตั๋วเนื้อหนังมังสังยังบ่เหมือนเก่าเหมือนเดิม เป๋นเปิดเป๋นเหลืองไปจานี้ ป๋ายปอก็ต๊องก็ยังมาปึ่งมามานขึ้น มันเป๋นจาใด หรือลูกเอาใผมานอนเป๋นกู้เป๋นกีมกา หรือมีผู้มีฤทธิ์เดชลูกเต้าพญาอื่นไก๋ ใจ๊ฤทธิ์ใจ๊เดชเหาะเหินสยองซานมาตั้งป่องตั้งหยังกา สอบสวนสามาวดี สามาวดีก็บอกว่า โอ้ บ่มีป้อเหย บ่เจื้อก็ลองถามนางสนมกำนัลหั้นเต๊อะ มีใผมาจิมาจี้มาจ้ำมาจุง แต่ว่าลูกมากึ๊ดว่า เออ อนาคตก๋าล ป้อก็แก่ก็เฒ่าลง แม่ก็รวยชราลง แล้วใผจะมาสืบมาแตน ลูกก็บ่มี ลูกก็เลยได้ประพฤติวัตรปฏิบัติธรรม แล้วก็ตั้งจิตอธิษฐาน หากมีบุญญาปารมี ก็ขอผู้มีบุญมาเกิดมาปฏิสนธิ เอ่ยมาเตื้อเนี้ย ป้อพญาสิริมิถิราชก็โขดขึ้นล่ะ โอ้ มันไปเป๋นไปได้จาใด จากตี้ป้อเป๋นกูแล้วกำนี้ กูบ่หันกำเตื้อ ด้วยความโมโหโกธะ ลืมสะปะละ ความโขดน่ะ เริ่มคะนึงตึงนังละ กูบ่หันกำเตื้อ ปฏิบัติจ๋ำศีลกิ๋นตานแล้วมีต๊องมีไส้นี่มันมีตี้ไหน จากนั้นก็เลย จะเยียะจาใดหื้อมันหายสงสัย เลยเอาหมอโหราโหรมาขีดเขียนมาผ่อลอ ปรากฏว่าโหรนี่ก็คือกู้อริของโพธิสัตว์ตี้จะมาเกิดเนี่ยในอดีตน่ะ ก็คือเตวทัต มาเกิดเป๋นโหร ได้ทีพอดี โหรก็ใส่ไคร้ใส่ความต่างๆ ว่า เออ จะเป๋นกาลกิณี จะนั่นจะนี้ ป้อพญาก็บอกว่า โอ้ อั้นหื้อมันไปอยู่ตางนอกเมืองบ่ โหรนี่ก็บอกบ่ได้ มีวิธีเดียว แป๋งแปใหญ่แปหลวง แล้วก็เอาใส่แปไหลน้ำไป นั่นแหละจะหมดตุ๊กข์หมดโศกตึงบ้านตึงเมืองเฮา ไปตางหน้าจะเป๋นจาใดก็จ้างมันเต๊อะ เมื่อบ่มีตางตี้จะเปลี่ยนแปลง พญาสิริมิถิราชก็จ๋ำเป๋น เลยสั่งหื้อเสนาอำมาตย์ตังหลายแป๋งแป แล้วก็เอาเครื่องใจ๊ไม้สอย ข้าวน้ำโภชนะอาหารใส่หื้อในแป แล้วก็จะเอาสามาวดีเนี่ยลอยแปไป อันนี้เปิ้นบอกว่าเป๋นบุพกรรมของนาง เป๋นบุพกรรมของโพธิสัตว์ เมื่อก่อนไปจับไปยับตกโต ตกโตตุ๊กแก ตกโต ตกโตนะ ถ้าจะม่วนใบละอ่อนเนาะ ยับตกโตมา แล้วก็แป๋งแปกับก้วยแป๋งแปนะ เอาใส่ตกโตใส่ ไหลน้ำ ดีว่ามันบ่ต๋าย มันไปเปอะไปปะ มันคืนได้อยู่ เรื่องราวของจันตะฟองสมุทรจักเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ป๋งวางไว้เต้าอี้ก่อนแลนายเฮย สาธุ เข้าสู่โหมดต๊ายรายก๋านเนาะ เหลือเวลาแถมน้อยเดียว ก่อนอื่นก็ขออนุญาตประชาสัมพันธ์ข่าวสารงานบุญหื้อญาติโยมตังหลายเน่อ ข่าวแรก งานทำบุญของวัดเจดีย์เก้ายอด ชัยสถานพุทธเจดีย์เก้ายอดเน่อ เปิ้นฝากข่าวมาประชาสัมพันธ์ เจิญร่วมงานบุญวันกตัญญูครบรอบชาตกาล 98 ปี๋ หลวงปู่ท่านเจ้าคุณพระมงคลสิริ หรือว่าหลวงปู่ครูบาอินทร์คำ อินทวันโณ ซึ่งหลวงปู่ได้ถึงแก่มรณภาพลงแล้ว แล้วก็เปิ้นได้ตั้งศพบำเพ็ญกุศล ในวันตี้ 24 25 พฤศจิกายนตี้จะถึงนี้ เปิ้นจะมีพิธีงานบุญครบรอบ ก็จะมีลูกศิษย์ลูกหา โดยเฉพาะแล้วจากประเทศสิงคโปร์ ลูกศิษย์ลูกหาหลวงปู่อยู่ตังปู๊นนัก สิงคโปร์ ไต้หวัน หลายประเทศ แล้วก็ในบ้านในเมืองไทยเฮานี่แหม ก็จะน้อมรำลึกถึงความกตัญญูเนาะ ครบรอบ 98 ถ้าหลวงปู่ยังมีอยู่นะ จะได้ 98 ดังนั้นก็เจิญจวนเน่อ ลูกศิษย์ลูกหาศรัทธานาบุญ ตี้เคารพนับถือฮู้จักมักคุ้น สมัยหลวงปู่ยังทรงธาตุขันธ์อยู่ ก็ไปโปรดเมตต๋าญาติโยมหลายบ้านหลายจอง ก็เจิญเน่อ วันตี้ 24 จะมีพิธีเปลี่ยนผ้า เปลี่ยนผ้า แล้วก็ตกแต่งสรีระร่างสังขารธาตุ สรีระร่างสังขารของหลวงปู่ วันตี้ 25 เปิ้นก็จะมีก๋านแห่อาราธนารูปเหมือนหลวงปู่ เข้าสู่วัด มีพิธีทักษิณาตาน ทำบุญสุนตาน นิมนต์พระเจ้าพระสงฆ์ 100 กว่ารูป ซึ่งก็จะมีลูกศิษย์ลูกหาจากประเทศสิงคโปร์มาเป๋นเจ้าภาพใหญ่ตวย เจิญจวนเน่อ 24 25 ตี้วัดชัยสถานพุทธเจดีย์เก้ายอด ตำบลป่าบง อำเภอสารภี ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น ข่าวต่อมา งานบุญสถานีวิทยุคลื่น 96 เน่อ ก็ต๋ามตี้ได้แจ้งไป ก็จะมีงานทำบุญสถานี ทำบุญข่วงพญามังราย เป๋นประจ๋ำกู้ปี๋ตี้ทำมา ในวันตี้ 14 ธันวาคม ก็จะมีพิธีสำคัญนั่นก็คือตอดผ้าป่า เปื้อระดมทุนในก๋านใจ๊จ่ายของสถานีวิทยุคลื่น 96 เน่อ เจิญจวนทุกท่านร่วมบุญกุศลตวยกั๋น ก๋านนี้ขอบคุณเน่อ ผู้มีบุญได้ร่วมมา ประเดิมก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมทำบุญสถานีวิทยุ 1,000 บาท มี แต่ว่าก็มีแม่เรนู ปินตา บ้านข่วงสิงห์ ร่วมมาตังรายก๋านตุ๊ลุง 300 บาท ใผจะหื้อจะฮอมต๋ามจิตเจตนาศรัทธา แล้วตุ๊ลุงก็จะได้รวบรวมปักเป๋นต้น ในนามรายก๋านของตุ๊ลุงเน่อ ทุกรายก๋านก็จะต้องมีต้นไปร่วมกั๋น ใผจะฮ่วมต้นใด รายก๋านใดก็สุดแล้วแต่เน่อ ของตุ๊ลุง เอฟซีตุ๊ลุงก็ฮ่วมมาตังตุ๊ลุง เอฟซีใผก็ร่วมของใผของมันไป หรือจะไปฮ่วมตี้วันงานก็ได้เน่อ เจิญจวน แล้วก็ตางคณะสงฆ์ภาค 7 ในเมตตาบารมีธรรมหลวงป้อ ท่านเจ้าคุณพระธรรมเสนาบดีเจ้าคณะภาค 7 เจิญจวนญาติโยมศรัทธาเน่อ ต๋อนนี้ตางคณะสงฆ์ได้เปิดอบรมบาลีก่อนสอบขึ้น ณ ตี้วัดดอยสัพพัญญู ก็มีพระเจ้าพระสงฆ์ตึงครูบาอาจ๋ารย์ ก็ประมาณ 300 กว่าชีวิต ไปอบรมกั๋นตี้หั้น โอ้ ช่วงนี้ก็เป๋นตี้อินดูเนาะ ลูกพระลูกเณรมาหาตังหลาย ก็ตากฝนตากลม อากาศมันแปรปรวน ลมพ่องฝนพ่อง ต๋อนนี้โดยเฉพาะก๋างเต็นท์ ก็ต้องย้ายต้องหยังกั๋นไป แต่เจ๊าหันหลวงป้อต้านเจ้าคุณพระราชรัชมุนีอภพลงก็เป๋นตี้อินดู เพราะว่าอากาศมันแปรปรวน ฝนตกฝนฮำก็ต้องเปลี่ยนต้องย้ายไป แต่หัวใจ๋เด็ดเดี่ยว นี่แหละคือแสวงหาในด้านของหลักธรรมกำสอนภาษาบาลี ก็เจิญจวนเน่อ ต้านผู้ใดมีกุศลเจตนาใค่ไปเป๋นเจ้าภาพภัตตาหาร บ่ว่าภัตตาหารเพล อาหารเจ๊า น้ำปานะ ถวาย ก็เจิญได้ ติดต่อสอบถามได้ทุกวัดทุกวาเน่อ เต้าตี้ฮู้ตี้ทราบก็อาหารเพล ถ้าจะฮับเป๋นเจ้าภาพในโอกาสวันเกิดวันหยังต่างๆ ก็มื้อละ 15,000 บาท ต่อนึ่งมื้อเน่อ อาหารเพลนะ 300 กว่า เกือบ 400 คนเนี่ย ก็ต้องใจ๊ปัจจัยประมาณ 15,000 บาท ตุ๊ลุงก็ไปจ้วยอนุเคราะห์ ร่วมทำบุญตวยเปิ้น ฮับเป๋นเจ้าภาพไปนึ่งมื้อ เป๋นประจ๋ำทุกปี๋อะ ปี๋ละหมื่นป๋าย หมื่นป๋ายนี่ ก็เจิญจวนไปฮ่วมกั๋นเน่อ แหมอันนึ่งก็คือวันตี้ 5 6 7 ก็จะมีก๋านประชุมเสวนาหน่วยอบรมประชาชนประจ๋ำตำบลของภาค 7 สามจังหวัดเนี่ย เจียงใหม่ ลำปูน แม่ฮ่องสอน แล้วก็มีก๋านตรวจข้อสอบนักธรรม ตรวจธรรมศึกษา ก๋านนี้ก็เช่นเดียวกั๋นเน่อ เจิญจวนไปร่วมโมทนาบุญ ไปเป๋นเจ้าภาพถวายน้ำ ถวายหยังก็ได้ ตี้วัดดอยสัพพัญญูเช่นเดียวกั๋น แล้วก็แหมข่าวนึ่ง ตางวัดวังสิงห์คำ ต๋ามตี้ตุ๊ลุงได้เมตต๋าบอกบุญกับป้อออกแม่ออกศรัทธาเน่อ ต๋อนนี้ได้สร้างกุฏิสงฆ์โฮงหลวงของวัด ก๋านก่อสร้างดำเนินก๋านไปก็ประมาณ 60 เปอร์เซ็นต์ อยู่ในช่วงของก๋านตกแต่ง ก็ใจ๊งบประมาณไปหลายล้านละ ในต๋อนนี้ก็เจิญจวนต้านศรัทธาญาติโยมเฮาได้ร่วมกั๋นเป๋นเจ้าภาพนาคกะตัน หรือคันโทย หรือกำยันเฮา กำเมืองเฮาฮ้องอะ กำยัน ตี้จะประดับตกแต่ง ก็เจิญจวนญาติโยมศรัทธานาบุญเน่อ ใผจะเป๋นเจ้าภาพ ใผจะฮ่วมก็แจ้งความจ๋ำนงได้ แต่วานี้ก็ได้ฮับเมตต๋าจากตางญาติโยมศรัทธาตี้ได้ร่วมมาเป๋นเจ้าภาพ แต่วานี้ก็มีของโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ก็ร่วมเป๋นเจ้าภาพแหมตั๋วนึ่ง วันก่อนนั้นเปิ้นฮับไปตวง แล้วก็ตะวานี้ร่วมมาแหมตวง อุทิศกุศลหื้อโยมป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ อันเป๋นปิตามารดา รวมเป๋นของป้อเลี้ยงเป๋นสองตั๋ว แล้วก็ฮ่วมทำบุญสถานี 1,000 ปู๋จากัณฑ์เตสน์กัณฑ์ธรรมแหม 2,000 ตะวานี้ได้หื้อโยมแม่เลี้ยงทัศน์พิชานำปัจจัยมาถวายเป๋นตี้เรียบร้อย 18,000 บาท สาธุอนุโมทนาเน่อ นอกจากนั้นก็มีตางแม่สุวรส ใจโต โยมแม่ยอดเรือน ช่างขาย โยมแม่จันทร์วัน โชคตาเรือน สามท่านสามคน พร้อมครอบครัวลูกหลานตานเต้า ก็ปวารณาฮับเป๋นเจ้าภาพนาคกะตันนึ่งตั๋ว 7,500 บาท ต๋อนนี้ได้อยู่ 12 ตั๋ว 12 ตั๋ว ค้างแหม 16 ค้างแหม 16 ตั๋ว ก็จะหมดนะ ใผจะเป๋นเจ้าภาพก็เจิญได้เน่อ นี่ตี้วัดวังสิงห์คำ ขอบคุณอนุโมทนาบุญกับทุกท่านตวย ทดเวลาบาดเจ็บไปหน่อย เผื่อญาติโยมตางบ้านจะอู้จะเอ่ย หรือต๋อนนี้เวลามันจะหมดแล้วนะ ใผจะอู้จะรายงานตั๋วเน่อ ฟังจากตี้ไหนตางใด สัญญาณเป๋นจาใดพ่อง เข้ามาได้ 0817836540 1 นาทีทอง ใผจะรายงานตั๋ว ใผจะอู้จะเอ่ยกับตุ๊ลุง เข้ามาได้เน่อ ตางเฟซนี่อยู่ได้ตลอดอยู่ แต่สถานีวิทยุเวลาจ๋ำกัด 1 นาทีทอง ใผฟังอยู่ตี้ไหนตางใดพ่อง ฝนตกตางใดพ่อง หลับม่วนกา อ้าว รายงานตั๋ว มีก่อ ตางคลื่นสีขาววันนี้เปิ้นลิงก์ก่อ ฮับสัญญาณได้ไหม หรือว่าเวลาหมดเปิ้นตัดแล้วบ่ฮู้ บ่ได้ยินแล้วกา เอาเป๋นว่าขอบคุณทุกท่านเนาะ วันนี้เข้าใจ๋ว่าตางสถานีเปิ้นอาจจะตัดไปละ เพราะว่าเวลามันหมด ตางหน้าจอเฟซบุ๊กก็ยังอยู่ตวยกั๋นแหมหน้อย ก็ขอบคุณอนุโมทนากับทุกท่านเนาะ ตี้ได้ติดต๋ามฮับชมฮับฟังมาด้วยดีเสมอมา วันนี้ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง